কামলি ওয়ালারে সালাতুন ইয়া আল্লাহ কবুল করুন। ওবা, অলির উঁয়ারা তাইলি কুত্তা ইবারেও আল্লায় গনে। ও মা, ইতারা হুজুর ইবা হন হতা হয় আবার? হ্যাঁ, কোরআন শরীফত্তুন হইন দে আজি। ফকেটত্তুন কিল্লা হইতাম? মনগড়া কিল্লা হইতাম? কোরআন শরীফত্তুন হইলে মানিবেন না ন মানিবেন? এক চুল ফরিমাণ অস্বীকার গরিলে ইমান তাইবো না? ইতা তাইবো দে, ইতার ইমান যাইবো গই। অস্বীকার গরিলে ইতা তাইবো দে, ইতার ইমান কিন্তু যাইবো গই। তইলে একখানা গরি যন এবার কোরআন শরীফত, আরেকখানা গরি লই যাই। ইতারা বউত হয়, হয় দে হুজুর সুন্নি অলেও তো বানাই বানাই হয় দে ফাল্লার। ওয়াল্লাহি, আঁরা বানাই ন হই ভাই, আঁরা কোরআন শরীফ যা আছে তাই হই দে। হদুন কোরআন শরীফ সামনে লইলে জিয়াতে জিয়াতে মিছা হতা হয়। ঠিক না বেঠিক? বড় গরি হয়। ওদা, খেল গরন না? চা হাইবেন না হনো? আরগো ফাটা দিম, এরফরে ন যাইস, আল্লার ওয়াস্তে বয়। হ্যাঁ? গেলে গই কি অইবো? বেয়াগুন কি জান্নাতত যাইবো না? বেয়াগুন জান্নাতত গেলে সাতখান জাহান্নামত হন যাইবো? খোদাই নেয় না মানে ইদে না? কোরআনে পাক 15 নম্বর ফারা, ফারা নম্বর হত? সূরাতুল কাহাফ, আয়াত নাম্বার 23, আয়াত নাম্বার, সরি, আয়াত নাম্বার 22, 22। সূরা কাহাফ। বিসমিল্লাহির রাহমানির রাহিম। سيقولون ثلاثة رابعهم كلبهم ويقولون خمسة سادسهم كلبهم رجما بالغيب ويقولون سبعة وثامنهم كلبهم. আর এক্কান আস্তে হঅ বাজি, সুবহানাল্লাহ। কোরআন শরীফর আয়াত নয়, হুজুরত্তুন ফুছার গরন চাই, হুজুর তারাত্তে। যারা অলির মাজারত বোম মারের, ইতারারে শোন গরি হইতে হইছে, কোরআন শরীফ খুলি সূরা কাহাফ 22 নম্বর আয়াতত আছে না নাই? কসম গরি হইতে হঅ। আচ্ছা, আঁরা এডে, অনরা এডে চকরিয়ে, চকরিয়ার মানুষ হদুন সরকারে গইন্যে না ন গনে? তেরো না মাতর। বাংলাদেশর জনসংখ্যা হন মানব শুমার, বাংলাদেশত হদুন মানুষ আছে মানব শুমারি, মানুষ গনে দে, এডে উতর গণনাত আছে না নাই? বাংলাদেশত কোরবান আলী এই সমত আঁরার মন্ত্রী হঅদে, উপদেষ্টা হঅদে, বাংলা আঁরাত্তে কোরবানর অসুবিধা অইতো ন, 10 লক্ষ, 20 লক্ষ গরু মজুদ আছে। তইলে বুঝা যাদ্দে, পশু শুমার, পশু গণনা হিসাব সরকারত্তে। বড় গরি এক্কান আছে না? সরকারত্তে এক্কান উজুর গরন চাই। অনরা চকরিয়াত, ইয়ত বেউলাত বই রইয়ন দে বেউলার চেয়ারম্যানত্তে মেম্বারত্তে ফুছার গরবা, মেম্বার সাব, চেয়ারম্যান সাব, বেউলা ইউনিয়নত হদুন মানুষ আছে, মরতফোয়া মাইয়াফোয়া হদুন, ভোটার হদুন, ভোটার হদুন ন, ইতারা হই দিবো হিসাব আছে। ও এডে, আর এডে গরু হদুন আছে, সরকারে, চেয়ারম্যানত্তে মেম্বারে হিসাব বাইর গরি হদে এদুন আছে, এদুন, এদুন। তই এক্কান ফুছার গরন চাই সরকারত্তুন, চেয়ারম্যান মেম্বারত্তুন ফুছার গরন চাই, চেয়ারম্যান সাব, আঁরার বেউলাত কুত্তা হদুন আছে? ইতারা ন মাতের। সে কুত্তা শুমার আছে না? নাই হঅ না। কুত্তা মাইনষে গনে না? জোরে হঅ। আর বদ্দা ইয়ত হুজুর বরি সভাপতি সাব। বেশ সাইডে দি বিয়ারি বাড়ি, বিয়ারি বাড়ি। তো বিয়াই হঅ, ও বিয়াই, অনরা হজন, হজন আইস্যন দে? তো হুজুর যদি হঅ দে, ও বিয়াই, আঁরা তিনজন আইস্যি নি, আঁরার ঘরত বাড়িত উগ্গো কুত্তা আছে দে, ইবাও আঁরার ফিছে ফিছে আগি, আঁরা তিনজন নি, কুত্তা ইবা সহ চাইরজন। অথবা আঁর বদ্দা, ইবার নাম কি যে? ও নুর হোসেন বদ্দা। বিয়ার বাড়িত মাইয়াফোয়া বিয়া দিয়ে নি হইত ন ফারি, আল্লাহ জানে। ইবার ঘরত বউত বার গেইয়ে। ন বুঝন? বিয়ার বাড়িত গেইয়ে। যদি হঅ বেয়াই, হজন আইস্যো? আঁরা ফাঁচজন আইস্যি, নুর হোসেন বদ্দা বেয়াইরে হদ্দে। আঁরা ফাঁচজন আইস্যি অ বেয়াই। তো আরো কুত্তা উগ্গা আইস্যে। ইবা সহ ছজন। আঁর ভাই ইবে কি নাম যে? মিরকাত। ইবে নানার বাড়িত গেইয়ে। ও মিরকাত, তোঁয়ারা হজন আইস্যো যে? হদ্দে নানা, আঁরা সাতজন নি, আঁরার কুত্তা আইস্যে উগ্গা, ইবা সহ আঁরা আষ্টজন। ন আইস্যো। কোরআন শরীফর আয়াত তর্জমা গরি দি আঁই বুঝাই দিদ্দি। তো হইবো দে, হুজুর, অ বেয়াই, নুর হোসেন, এই, জোরত দেখিলে। তুই হন জোরত, আঁর তো চোখ, আনা চোখ আছে, কইতে না, পিছে দিয়ে দেখি আঁই। জোরত দে। সই নুর হোসেন বদ্দার বেয়াই হইবো দে, অ বেয়াই, তোর মাথা ঠিক আছে নি? স্ক্রুপ লড়ি গিয়ে নি হনো? মানুষর উয়ারে কুত্তা গনো দে, এইল্লা মানুষ তো ন দেখি হনোদিন। কুত্তারে হেলা গনো না। কুত্তারে মানুষর উয়ারে কিল্লা গনিরি, সাতজনর জাগাত আষ্টজন কিল্লা হর? ফাঁচজনর জাগাত ছজন কিল্লা হর? তিনজনর জাগাত চাইরজন কিল্লা হর? আঁরা তো হষ্ট অইর ফাল্লা। ওয়া, যারা অলি, অলির নাম হইলে ভিতরে ভিতরে বিরিক ফিলর ডইল্যা জ্বলে দে, বিরিক ফিলর অন উদ্দি ন জ্বলে, ভিতরে জ্বলে দে। ঠিক না বেঠিক বড় গরি হঅ। ইল্লে যারাত্তুন জ্বলের, এক্কান গরি আয়াত ইবা খুলি চঅ না। এডে হদ্দে খোদায় আসহাবে কাহাফ, সায়াকুলুনা সালাসাতুর রাবিউহুম কালবুহুম। আল্লাহর ওলি আসহাবে কাহাফ তিনজন, রাবিউহুম কালবুহুম, 4 নাম্বার তাদের কুকুর। আবার বলতেছে, ওয়ায়াকুলুনা খামসাতুন সাদিসুহুম কালবুহুম। আসহাবে কাহাফ পাঁচজন, ছয়জন, 6 নাম্বার তাদের কুকুর। সুবহানাল্লাহ ন হইবেন? রাজমান বিল গায়বে, এই শব্দটা আমি রেখে দিলাম। ওয়ায়াকুলুনা সাবআতুন ওয়া সামিনুহুম কালবুহুম। আল্লাহ বলেন, আসহাবে কাহাফের সংখ্যা তিনজন হলে 4 নাম্বার তাদের কুকুর, এরা পাঁচজন হলে 6 নাম্বার তাদের কুকুর, এরা যদি সাতজন হয়, অষ্টম নাম্বার আসহাবে কাহাফের কুকুর। এই আয়াত দ্বারা প্রমাণ পেয়ে গেলাম, আসহাবে কাহাফের সাথে কুকুর থাকলে এই কুকুরকেও আমার আল্লাহ গণনা করে। এই শুনো, বাংলাদেশে সুন্নিদেরকে আপনি গণলো কি না গণলো কি, আসহাবে কাহাফের কুকুরকে আমার আল্লাহ গণনা করেছে। সুন্নিদেরকে আহলে সুন্নাত ওয়াল জামাত যেই দলে ওলি আছে, সেটাই বাস্তবে আহলে সুন্নাত ওয়াল জামাত। সুন্নিদেরকে গণলো কি আমার ইউনুস বাবা, না গণলো কি? সুন্নিদেরকে আসহাবে কাহাফের কুকুরের মতো আমার আল্লাহ এবং আমার নবী গণলেই তো যথেষ্ট, ঠিক কি না? তুই গণলো কি, ন গণলো কি? ইয়া হদুন হদ্দে না, আঁরাও তো আহলে সুন্নাত ওয়াল জামাত। ও মারে, এই দেশত জিনিস যিবা বেশি চলে, ইবা তাড়াতাড়ি নকল অই যায়। এসো ঠিক না বেঠিক বড় গরি হঅ। আরো জোরে হঅ না। আরো জোরে। জিনিস যিবা বেশি চলে, ইবা তাড়াতাড়ি কি অয়? নকলর অভাব আছে না? ওরে বাবা, নকল, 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 নকল। এহন বউত আহলে সুন্নত নকল অই গিয়ে। তইলে আহলে সুন্নত, আসলে আহলে সুন্নত হন্নু? আঁই যদি এহন ধরি বাইর গরি দিই, আল্লায় হদ্দে ইহদিনাস, আঁই কেছু। আঁই ওয়াজ আজি আসি যে তো সহজে যাইতাম না, খাই আজি উড়িলে খাই। এটা বারবার আইজ হত্তুন। আঁই ওয়াজ যিন হই, ওই ইয়ত্তুন আসি যে হন্নত্তুন। মিছা হতা। ঠিক না বেঠিক বড় গরি হঅ। আস-সিদকু ইউনজি ওয়াল কিযবু ইউহলিকু, ইত্তুন আসি দি খেয়াল গইজ্জো। আঁই তো এক্কানা গরি মধ্যে দি আহলে সুন্নত বুঝাই দিই অনরারে। আঁরা বেয়াগ্গুন ফতিদিন নামাজর সূরা ফাতেহা, লা সলাতা ইল্লা বিফাতিহাতিল কিতাব, সূরা ফাতেহা ন ফইল্লে নামাজ অইবো না? বড় গরি হন না, অইবো না? ফরজ হন, ওয়াজিব হন, সুন্নতে মুআক্কাদা হন, সুন্নতে জায়েদা হন, নফল হন, দোহার নামাজ হন, এইভাবে যত নামাজ আছে, যত প্রকার আছে, সমস্ত নামাজত সূরা ফাতিহা আছে না নাই? এডে ভিতরে এক্কা উগ্গা আয়াত আছে দে, ইহদিনাস সিরাতাল মুস্তাকিম। সুবহানাল্লাহ হন। ও আল্লাহ হদে, ইহদিনাস সিরাতাল মুস্তাকিম। ও সিরাতাল মুস্তাকিম ইবা হন্নু? ইবা হন্নু এক্কানা বুঝাই হ। আর খোদাই আয়াত ইবার তফসির গইজ্জে দিন, কোরআনের এক আয়াতের তফসির যদি অপর আয়াত দিয়ে হয়, এই তফসিরকে বলা হয় তাফসিরুল কোরআন বিল কোরআন। কোরআন দিয়ে কোরআনের তফসির, কোরআনের আয়াত দিয়ে কোরআনের আয়াতের তফসির। সুবহানাল্লাহ বলেন না। এই আয়াত, ইহদিনাস সিরাতাল মুস্তাকিম, এই আয়াতের তর্জমা, এই আয়াতের তফসির করেছেন অপর আয়াত দিয়ে। আয়াত এটা কোথায়? এটা সূরা ফাতিহায়। আর এই আয়াত এটা কোথায়? 5 নাম্বার পারা সূরা নেসা শরীফ, আয়াত নাম্বার 69। এখানে আমার আল্লাহ বলেন, একটু সুবহানাল্লাহ বড় করে বলতে হবে, আরো জোরে হন। ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. এক্কানা বড় গরি সুবহানাল্লাহ হন। ইহদিনাস সিরাতাল মুস্তাকিম ইবা হন্নু? ওয়াহ, অনরা চকরিয়াত্তুন সোজা ভূমিকে একবার লোহাগাড়া অই, সাতকানি অই, দোয়াদারি অই, শহরত গেইয়ে দে ইবা সিরাতাল মুস্তাকিম? আর খোদা হদে ইবা ন, আঁর নবী ব্যাখ্যা দের, সাহাবা একরাম বেয়াগ্গুন নবীর সামনে বইস্যি, আঁর নবী হাদিসে পাকত দেখাই দের, নবী অলর সামনেদি রসুলে এইল্লা উগ্গা রেখা টাকিল, রেখা। আমার রসুল রেখা টাকে ডানে বামে কিছু রাস্তা বের করিল, এটা সাই রোড, সোজা রোড, আশেপাশে কিছু রেখা টানলো। আমার নবী বলেন, ও ডানে বামে রেখা যিন গিয়ে, ইন বেয়াগ্গিন ফেরকায়ে দালালা, ফেরকায়ে গোমরা। আমার নবী বলেন, হাজা সিরাতি মুস্তাকিম, আমি নবীর দিকে যে রাস্তা এসেছে, সেই রাস্তার নাম সিরাতাল মুস্তাকিম। আরো জোরে বলেন। তই আঁর নবী হদে, রাস্তা ইনে শয়তান বই থাইবো। রাস্তা ইবেত আশেপাশে গেইয়ে দে উনত বইস্তো ন। এডে হইবো খোদায়। আর খোদায় হর, কোরআন শরীফত আঁই কিল্লা হইতাম? খোদায় কোরআন শরীফত হর, আঁই অনরারে তোয়াই তোয়াই দিই নে। হদে এডে বই থাইবো। কোরআন শরীফ 6 নাম্বার ফারা, সূরা মায়েদা, আয়াত নাম্বার 16। এডে হদে, ওয়ায়াহদিহিম ইলা সিরাতিম মুস্তাকিম। যিবে হেদায়েতর রাস্তা, ইবে সিরাতাল মুস্তাকিম। এবার আরোগ্গা আয়াত, আরেক ফারা যন, 8 নম্বর ফারা, সূরা আরাফ, আয়াত নাম্বার 16। এডে কি হঅর? এডে হদে, ক্বালা ফাবিমা আগওয়াইতানি লাআকউদান্না লাহুম সিরাতাকাল মুস্তাকিম। হদে শয়তান বই থাইবো, নিশ্চয়, নিশ্চয়। ক্বালা ফাবিমা আগওয়াইতানি লাআকউদান্না লাহুম সিরাতাকাল মুস্তাকিম। নবী বলেন, আল্লাহ হদে কোরআন শরীফত হদে আঁর মিক্কা রাস্তা যিবা আইস্যি, ইবাত হদে ফথে ফথে ইবলিশ বই থাইবো। ডঁর গরি উগ্গা নাউজুবিল্লাহ ন হইবেন না? কি বই থাইবো দে? ইন্দি ইন্দি ডানে বামে যুন গিয়ে রাস্তা, আর মুখে মুখে ইবলিশ বই থাইবো। হদে মাথায় মাথায় বই থাইবো। মসজিদত আজান দিয়ে, এনে ইক্কা ন যাই সাদন যে বই থাইবো। ইতে সাদনত গেইয়ে দে ন, ইতে ইবলিশ থিয়াই রইয়ে নি, ইতারা হদে মসজিদত ন যাই সাদনত যাগই, সিনেমা যাগই। এসব ঠিক না বেঠিক? বড় গরি হঅ। এ রাস্তাত বই থাইবো হদে, রসুলে হদে আর বই থাইবো, আল্লায় হইদে কোরআন শরীফত, সূরা আরাফত। আচ্ছা, এবার আইয়ন আরোগ্গা আয়াতত যন, আরোগ্গা আয়াত ইবা হডে, ইবা 11 নাম্বার ফারা, সূরা হুদ, আয়াত নাম্বার 56। এডে হদে, ইন্না রাব্বি আলা সিরাতিম মুস্তাকিম। হদে, খোদারে হডে ফাইবে? আঁর খোদায় হদে, আঁরে ফাইবা দে নিশ্চয়, নিশ্চয়। ইন্না রাব্বি, নিশ্চয়, নিশ্চয় আমার রব, আলা সিরাতিম মুস্তাকিম, সিরাতে মুস্তাকিম যিবে, এডে ফথ ইবেত আঁডিলে খোদারে ফা যায়, রসুলে হদে আঁরেও ফা যায়, অলি অলে হদে আঁরেও ফা যায়, সিদ্দিকিন অলে হদে আঁরারেও ফা যায়। এক্কানা বড় গরি সুবহানাল্লাহ হন। এই বে। আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার। ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين। হদে সিরাতে মুস্তাকিম হন্না জানো নি? হদে যিবাত আল্লায় পুরস্কার দিয়ে, এনাম দিয়ে, বকশিস দিয়ে, أنعم الله, আল্লাহর এনাম, বকশিস, আল্লাহর নিয়ামত, আল্লাহর নিয়ামত যেই দলত ফাআ যায়, ইবা হন্নু? من النبيين, নবীদের দল, والصديقين, সিদ্দিকিনদের দল, والشهداء, শহীদদের দল, والصالحين, ওলিদের দল। তাহলে বুঝা গেল সিরাতুল মুস্তাকিম কোনটা? নবী, সিদ্দিকিন, শুহাদা, ওলিদের দল। কোরআনের আয়াত দিয়ে বললাম, সূরা নিসা, 5 নম্বর পারা, 69 নম্বর আয়াত। এই আয়াতে প্রমাণ করে দিল, ওলিদের দল সিরাতাল মুস্তাকিম, ওলির দল আহলে সুন্নাহ ওয়াল জামা, শহীদের দল আহলে সুন্নাহ ওয়াল জামা, সিদ্দিকিনের দল আহলে সুন্নাহ ওয়াল জামা, নবীদের দল আহলে সুন্নাহ ওয়াল জামা। বুঝা গেল, যারা শুধু খোদার মানে, তৌহিদর মানে, নবীর মাঝে মাঝে মানে, আর ইতারার এডে মিলাদুন নবী নাই, ইতারার এডে শোহাদায়ে কারবালা নাই, শহীদ অলর হতা নাই, সিদ্দিক আকবরর হতা নাই, ওলিদের কথা নাই, ওলি নাই। যেই দলে ওলি আছে, সেই দল সিরাতাল মুস্তাকিম, সেই দল হচ্ছে বাস্তবে আহলে সুন্নাহ ওয়াল জামা। ঠিক কিনা বলে? যে দলত ওলি নাই, দল ইবে আহলে সুন্নত ওয়াল জামাত। ইবে কোরআন দি প্রমাণ গরি দিলাম দে। বিরক্ত লার না হনো? এইল্লা বহুত বাড়িবো। সাম বদলিন্নে, সাম বদলিন্নে। দোরা আফত সাম বদলে। এ সইতারা ন মাতর কা, ঠিক না বেঠিক হঅ? অনরা এডে আফে সাম ন বদলে? ইয়া নতুন গরি আহলে সুন্নাত দাবি গইল্লে মনে গরিবি দে আফর ডইল্লা সাম বদলাই দে। ঠিক না বেঠিক হঅ? ইয়েল উগ্গা বলে দাই যারগই, দুঁরি যারগই। উনন, উনন, কি হই উনন? ইয়েল উগ্গা দাই যারগই, কি যারগই দি? জোরে হঅ না। দাই যাইবার সমত ইতে দুঁরি যাইবার সমত রঙর ডিব্বার ভুতর ফরি গিয়ে। হড় ভুতর? জোরে হঅ না। আচ্ছা, রং ইবে যে, রং যে কালার, ইয়েল ইবে তুন উঠি দে কালার হন্ন? ও রঙর কালার। তুই তো ইয়েল আর গুনো দেই হদ্দে কিরে ওডো। ইতারা চেহারা সুরত আঁরার ডইল্লা লার, রং তো আঁরার ডইল্লা ন। এসো ঠিক না বেঠিক, বড় গরি হঅ। ইয়ো উদ্দি আহলে সুন্নত ওয়াল জামাত হইলো, অলির বিরোধী হইলে এই জামাত, ইয়েলর ডইল্লা রঙর ফাড়র ভিতর ফরি গিয়ে দে ইয়ান মনে গরিবেন, ঠিক না বেঠিক, বড় গরি হঅ। রঙর ডিব্বাত ফরি রং বদলিলে কি, ইবে কি আর বাঘ অইবো না বা? ইয়েল ইয়েল থাই যাইবো। খেয়াল রাইক্কো। আল্লাহ বুঝিবার তৌফিক দঅক। আরো জোরে হঅ। এবার উগ্গা হাদিস শরীফ হই। বিরক্ত লার ফাল্লার। ওইয়ান গুন্দি রাখিছিলাম দে। ইয়ান ইন্দি মনে রাখো, ইয়ান ডান সাইডে রাখো, আয়, আয় রে। ইবে হই রে, আয় রে কে। হেরে, তিরমিজি শরীফর হাদিস, হন শরীফ? মানুষ ন মাতর, হন শরীফ? তিরমিজি শরীফ, আবু দাউদ শরীফ, হাদিস বউত লম্বা, সংক্ষেপ গরি হইর। হযরতে وعن عبد الله بن عمرو رضي الله تعالى عنه, আব্দুল্লাহ ইবনে আমর থেকে বর্ণিত হাদিস, লম্বা হাদিস, একেবারে সংক্ষেপে হইর। আঁর নবী হদে, وإن بني إسرائيل تفرقت على 72 ملة، وتفترق أمتي على 73 ملة، كلهم في النار إلا ملة واحدة. قالوا هي، قالوا من هي يا رسول الله؟ قال ما أنا عليه وأصحابي. চিৎকার দি হন সুবহান। আরো জোরে। আঁর নবী হদে বা, وإن بني إسرائيل تفرقت على 72 ملة। বনি ইসরাইলের যুগের নবীর উম্মত 72 দল হয়েছে। কয় দল? জোরে হন, হ দল? তিরমিজি শরীফ, আবু দাউদ শরীফ আছে, হইদ্দিন না? তই আঁর নবী হদে, ঈসা আলাইহিস সালাম, মুসা আলাইহিস সালাম, শীষ আলাইহিস সালাম, দাউদ আলাইহিস সালাম, সুলাইমান আলাইহিস সালাম, বনি ইসরাইলর যুগত যত নবী আছিল, সমস্ত নবী অলর হদে ইতারার উম্মত অল দল হউয়া? ইয়া, আরেক্কানা আস্তে হউয়া? ইয়া, অনরা বউত কিয়া হদে বা, ইন কি হতা? উগ্গা বলে সুন্নি, আরেগ্গা বলে ওয়াহাবি, আরেগ্গা বলে জামাতি, আরেগ্গা হারেজি, আরেগ্গা রাফেজি, আরেগ্গা শিয়া, আরেগ্গা মুতাজিলা, আরেগ্গা আহলে হাদিস। ওই এদুন দল কা তোঁয়ারা ইসলামর ভিতর? ইন অনে হইলে অইবো না, রসুলে হই গিয়ে অইবো দে ইয়ান। আচ্ছা, ঠিক না বেঠিক? বড় গরি হঅ। তো অনর হতা সত্য অইবো না রসুলর গান সত্য অইবো? তো 72 দল বনি ইসরাইলর যুগত অইয়ে দে ইয়ান রসুলে হই দিয়ে তো। আঁর নবী হদে বনি ইসরাইলর যুগত ইসলামর ফেরকা হউয়া অইয়ে? জোরে হঅন না, হউয়া? আঁর নবী হদে বনি ইসরাইলর যুগত ইতারার নবী অলর উম্মত অলর ইতারার দল অইয়ে দে 72 গো। হদে আঁই নবীর উম্মত 73 গো অইবো। ওয়াতাফতারিকু উম্মতি, হদে আঁর উম্মত অল পৃথক পৃথক অই দল অইবো, উগ্গা সুন্নি অইবো, ওয়াহাবি অইবো, হারেজি অইবো, রাফেজি অইবো, জামাত অইবো, ছাত্র সেনা অইবো, ছাত্র শিবির অইবো, এই অইবো, হিজবুল্লাহ অইবো, হিজবুত তাহরির অইবো, এন অইবো, অন অইবো। হদে এইল্লা অতে অতে আঁর নবী হদে, ওয়াতাফতারিকু উম্মতি আলা 73 মিল্লা। আমার উম্মতের মাঝে 73 দল হবে। হ দল? অনরা বউত কিয়া হইবো, হদে আঁরা ইতিন দল টল ন বুঝি, মুসলমান আঁরা। তুই হন, তুই হন ফড্ডা আসি মাসা হইস দুড়ো। রসুলে 73 গো অইবো হই, তুই আবার উগ্গা মানে তুই সদ্দে, তুই উগ্গা মানে লিখো উগ্গা অইবো না। রসুলে 73 গো অইবো হই দিয়ে অইবো। ঠিক না বেঠিক? বড় গরি হঅ। আঁর নবী হদে আঁর উম্মত 73 গো অইবো, 73 ফেরকায় বিভক্ত অইবো। তো নবী হর, রসুল, 73 গো বেয়াগ্গুন জান্নাতত যাইবো না? আঁর নবী হদে না, কুল্লুহুম ফিন্নার, বেয়াগ্গুন জাহান্নামত যাইবো, জাহান্নামত যাইবো। কুল্লুহুম ফিন্নার, বেয়াগ্গুন জাহান্নামত যাইবো। ইল্লা মিল্লাতাও ওয়াহিদা, শুধুমাত্র 73 দল থেকে 72 দল জাহান্নামী। ইল্লা মিল্লাতাও ওয়াহিদা, একটা দল জান্নাতে যাবে, সেই দলের নাম কি? সাহাবীরা নবীর কাছে জিজ্ঞেস করল, ন মাতন, সাহাবী অলে হর, ক্বালু ইয়া রাসূলুল্লাহ, নবী গো, ওই এক দল এটা কোন দল? ইয়া সাহাবী অলে হদে, ক্বালু মান হিয়া ইয়া রাসূলুল্লাহ? ও রসুল, এক দল যেটা জান্নাতে যাবে, সেই দলটার নাম কি? আরেক্কানা আস্তে হঅ না, সুবহানাল্লাহ। আচ্ছা, ইয়ত্তুন এক্কানা গরি রস-কষ বাইর গরি দি। ইয়া সাহাবী হদে ক্বালু, সমস্ত সাহাবী বেয়াগ্গুনে হদে, উগ্গা ন, দুয়া ন। ক্বালু, ক্বালু মান হিয়া? হুজুর হন, মান হিয়া ইয়া রাসূলুল্লাহ? ইয়া সাহাবীয়ে রসুলরে ইয়া রাসূলুল্লাহ হইরে ইয়ত ডাইক্কে না ন ডাকে? তো ইয়া রাসূলুল্লাহ ফালতু স্লোগান হদ্দে। তইলে বুঝার দে তুঁই সাহাবীর দলত নয়, ঠিক কি না? ইয়া ইয়ত সাহাবী হদ্দে হাদিস ইবেত, ক্বালু মান হিয়া ইয়া রাসূলুল্লাহ? ওগো আল্লাহর রসুল, ইয়া রাসূলুল্লাহ, ওই একটা দল এটার নাম কি? তাহলে বুঝা গেছে সাহাবীরা নবীকে ইয়া রাসূলুল্লাহ বলে ডেকেছে, ঠিক কি না বলে? নেতা বলে ডাকেন নাই, সর্দার বলে ডাকেন নাই, কি ডেকেছে? তো আমরা একটু বলি না, সাহাবীরা ইয়া রাসূলুল্লাহ বললে আমরা কি বললে গুনাহ হবে? আওয়াজ দিয়ে বলেন, গুনাহ হবে? তো আমরা একটু বলা।